అదే RTV యాప్ వార్తల్ని క్షణాల్లో చదివే అవకాశం ఉంటుంది. ఒక న్యూస్ పేపర్, ఒక టెలివిజన్ ఛానల్ మీ చేతుల్లో ఎప్పుడూ ఉంటాయి. కొన్ని చోట్ల కొన్ని ఇళ్లలో వాటర్ వచ్చింది కాబట్టి రిలీఫ్ సెంటర్కి వారిని షిఫ్ట్ చేయడం జరిగింది. అదేవిధంగా ఇప్పుడు మనకు ఒంగోలు వాగు, అదేవిధంగా తంగుతూరులో, దెన్ ఎంజీపాడ్లో ఉన్న లోకల్ స్ట్రీమ్స్ వాగుకు ఓవర్ఫ్లో అవుతుంది. దానికి కూడా ఇమీడియట్గా బ్లాక్ చేసి అక్కడ రెవెన్యూ నుంచి, ఇరిగేషన్ డిపార్ట్మెంట్ నుంచి, అదేవిధంగా మన పంచాయత్ స్టాఫ్స్ని అక్కడ మ్యాన్ పవర్ పెట్టడం జరిగింది. ఇప్పుడు ఈరోజు ఇక్కడ ఒంగోలు మన మున్సిపల్ ఏరియాస్లో చూస్తే వాటర్ లాగింగ్ అనేది ఎక్కడ కూడా లేదు. ఒక నెల్లూరులో మాత్రం కొద్దిగా వాటర్ స్టాగ్నేషన్ ఉన్నది, అది కూడా పంపౌట్ చేశాము. ఇప్పుడు మనకు ఒంగోలు మున్సిపల్ ఏరియాస్లో కొన్ని ఏరియాస్ లో లయింగ్ ఏరియాస్లో ఉంది. కేశవరాజు కుంట, అదేవిధంగా బలరాం కాలనీ, నేతాజీ కాలనీ, నేరు కాలనీ, మదర్ తెరేసా కాలనీ, ఇక్కడ ఈ ఏరియాస్ని విజిట్ చేసి అక్కడ కావాలంటే వారి పీపుల్ని కూడా షిఫ్ట్ చేయడానికి, ఒకవేళ వాటర్ ఉంటే వాటర్ని కూడా పంపౌట్ చేయడానికి వీఆర్ టేకింగ్ ఎఫర్ట్స్. ఇప్పుడు ఇక్కడ మదర్ తెరేసా కాలనీలో కొన్ని వాటర్ ఉన్నాయి, దాన్ని కూడా ఇప్పుడు ట్రెంచ్ కొట్టి వెళ్ళడానికి ఏర్పాటు చేస్తున్నాము. ఓవరాల్ సిచ్యువేషన్ ఇస్ అండర్ కంట్రోల్. మనకు వెస్టర్న్ ప్రకాశంలో ఒక 5 మండల్స్లో ఫ్లాష్ ఫ్లడ్కి అలర్ట్ ఇవ్వడం జరిగింది. సో ఫీల్డ్లో ఉన్నారు, కంటిన్యూస్గా సిచ్యువేషన్ని మానిటర్ చేస్తున్నాము. ప్రజలందరూ కూడా ఈరోజు మనకు రెడ్ అలర్ట్ ఉంది కాబట్టి మీరందరూ కూడా చాలా అలర్ట్గా ఉండాలని కోరుతున్నాము. జిల్లా అడ్మినిస్ట్రేషన్ నుంచి అన్ని ఏర్పాటు చేయడం జరిగింది. మీకు ఎప్పుడు ఏదైనా కంప్లైంట్స్ ఉంటే 1077 టోల్ ఫ్రీ నంబర్కి కాల్ చేసి చెప్పండి. ఏ కంప్లైంట్స్ అయినా ఇమ్మీడియట్గా వెంటనే మనము రెస్పాన్స్ చేస్తాం. థ్యాంక్ యూ.